আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। বিরাদরানে ইসলাম, আমার পয়লা অনুরোধ, আপনারাও যারা উবা আছইন, মেহেরবানি করি মহফিলো আউক্কা। আমরা যুদি বাদ কথা কই, প্রতিবাদ করবা, আর বালা কই যুদি, তে আল্লায় হকলরে আমলর তৌফিক দিতা। আউক্কা, আউক্কা, আপনারা ভিতরে আউক্কা। نحمده ونصلي على رسوله الكريم، أما بعد، فأعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. من أطاع الرسول فقد أطاع الله. وقال النبي صلى الله عليه وسلم: من أطاعني دخل الجنة. দুরূদ শরীফ পড়ি, صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. মুহতারাম হাজিরিন, বিরাদরানে ইসলাম, আমার আগে যে জুড়ির মৌলানা সাবে বয়ান করছইন, ইখান আমলর কথা নায়নি? মাতউক্কা হকলে, আমলি কথা নায়নি? তাইন আমল তো কররাউ, আমরারে আমল করবার লাগি কইছইন নানি? ওয়াজ তো অইতো উজাত কথা, যেখানতর উপরে আমরা আমল করতাম, আর আমল করার বরকতে আল্লাহ তাআলায় আমরারে জন্নত দিতা। অখানতর নাম ওয়াজ নায়নি বা? ওবা, মোবাইল আল্লাহ অকল, বাবা অকল, তুমাতান ইতা বকচক তো, ইতা ইন্টারন্যাশনাল বক্তা আইলে দিও। আমরা অইলাম ডোমেস্টিক বক্তা। আমি আপনারার সামনে কোরআন শরীফর মখতসর এক আয়াত পড়ছি, আল্লাহর রসুলর লম্বা এক হাদিসর এক টুকরা পড়ছি। ইবায় আপনারা খবর পাইরা আন্তর্জাতিক বক্তায় চুড় খাই ফাঁস দিলাইছইন, অলা নায়নি? আর এক আন্তর্জাতিকে তো শেষ করিয়া গেছইন গিয়া। আমি আপনারার খেদমতো অউ কথাটা আরজ করতাম চাইয়ার, আমার জুড়ির মৌলানা সাব দামাত বারকাতুহুমে যেদিন কইছইন, আমি তানরে বড় ভাই লাখান দেখি আর তাইন আমারে ছোট ভাই লাখান মায়া করইন। আমরা তইয়া এখন অমুসলিম দেশ অকলো মানুষ মুসলমান অওয়ার সংখ্যা তাইন কইছইন বাড়ের না কমের? বড় করি কউক্কা। আর আমরা যে মুসলমান, আমরার মুসলমানি ইখান আর না যার? বড় করি কউক্কা, যার। অত ওয়াজর বাদে যায় কেনে? অত ওয়াজর বাদে যায় কেনে ইখান? আপনারার এলাকাত হিন্দু আছইন নানি? মাতউক্কা। তারার ওয়াজ মহফিল আছে নি? কিন্তু একটা হিন্দুরে পারবায়নি গরুর গোস্ত এক টুমা খাতিরানার উপরে খাওয়াইতায়? যে তোর লগে আমার বড় খাতির রে ভাই, আইলে হোটেলো গিয়া গরুর মাংস দি খাই, খাইবো নি? তারার কুনু ওয়াজ নাই। এর বাদেও হে তার ধর্মর উপরে অটল। তারার পূজা অয়, তারার গান অয়, তারা বেশি থাকইন নি না আমরার অতা বেশি থাকইন? মাতউক্কা, হাছা মাত মাতউক্কা। আমরার অতা বেশি থাকইন না নি? দেখিতে তুমার খাতিরর এগুতা আনি অনো ওয়াজো বওয়াও, এগু হিন্দু বুলে, আইও তোর লগে আমার খাতির আছে, ওয়াজ হুনবে, আইবো নি? তে তুমি অত বেহায়া কেনে? তুমি অত বেহায়া কেনে? তুমার খাতির যার লগে হে তুমার ওয়াজ মহফিলো আয় না, তুমি তার পূজার মহফিলো যাও। এতে বুঝা গেল আমরার মাঝে ইসলাম আছে না গেছেগি? বড় করি কও, গেছেগি। এখন ইসলাম কুনবায় যার? বেটায় প্রশ্ন করছিল যে মোল্লাইন্তে খালি কইন ইসলাম যারগি, যারগি, আমি তো যাইতে দেখি না। আরে বাবা, তুমি ইসলাম চিনো নি? ইসলাম চিনলে না যাইতে বা আইতে দেখতায়। পরওয়ারদিগারে আলমে ফরমাইলা, "মান আতাআর রাসূলা ফাকাদ আতাআল্লাহ।" বড় করি একবার সুবহানাল্লাহ কউক্কা। যেইন আমার রসুলরে অনুসরণ করিলিছইন, বুঝিলাইও এইন আমারে পুরাদমে অনুসরণ করিলিছইন। কার কথা? বড় করি কও, কার কথা ইখান? রসুল মানার অর্থ কারে মানা? আরো জোরে কও। রসুল মানা অর্থ কিতা? তাইন খালি আল্লার রসুল অউ অখান অন্তরো মানিয়া বওয়ার নাম মানা নি? তে কিতা? আমি আপনারারে জিকাই, রসুলে বিয়া করছইন নি? কও না। আমরা হকল থাকি বেশি না বেশি না? 11খান বিয়া করছইন। তে বুঝা গেল রসুলে বিয়া করিয়া বিয়ার শরীয়ত আমরারে বুঝাইয়া দিয়া গেছইন। মাতইন না কেনে? বিয়া, মুসলমান অইলে তুমি বিয়া কিলা করতায়, রসুলে শিক্ষা দিয়া গেছইন। রসুলর শিক্ষা অনুযায়ী যদি আমার বিয়া অয়, তে ইখান অইলো মুসলমানি বিয়া। রসুলে আওলাদ পাইছইন না নি? মাতো রে বা বাবা, পাইছইন। কতজন? কইতা পারবায় নি? ই খবরো কেউ নাই। তান কতজন অখান তাইন কইতা পারবা। রসুলে আওলাদ পাইছইন কম বেশ আটজন, বড় করি কও। কজন? চাইর ফুয়া, চাইর ফুড়ি। চাইর ফুয়া, চাইর ফুড়ি। ফুয়াইন যারা, ছেলে যারা, এরা ছোটবেলা ইন্তেকাল করছইন, হি হেকমত আল্লায় জানইন। ফুড়িন্তর বিয়া শাদি অইছে, কুনু ফুড়ির আওলাদও আছলা, কুনু ফুড়ির আওলাদর বংশধরও এখনো আছইন না নাই? আছইন। তে আওলাদরে কিলা লালন পালন করইন, আওলাদরে কিলা কিতা শিক্ষা দেইন, ইতা রসুলে তান আওলাদরে হিকাইছইন না? মাতউক্কা আপনারা। তে হিকাইন যদি, তে আমরা উম্মত অইলে আমরাও আমরার আওলাদরে হিকাইতাম না নি? আমরা তো হিকাইয়ার, যেগিয়ে যটা মোবাইলর কথা কর, অগুরে ওটা দিয়ার। মাতো না বা, হিকাইয়ার না নি? বিয়ান অইলে ইগুরে মসজিদো দিতায় দিরায় নি? কেনে? খেজিত, খেজাইতো গিয়া। দিরায় না? দিরায় না? কেজি স্কুলো মুসলমানর বাইচ্চা দিরায়। একজনে উবাইয়া কসম করি কইতে পারবায় নি, কেজি স্কুলর কুনু একটা বইর মাঝে আল্লাহ, রসুল, কলিমা, ইসলাম, ইমানর মাত আছে? মাতো না? নাই। তা অইলে পয়লা ঘুম তনে উঠিয়া মুসলমানর বাইচ্চা যাইতো কুনানো? বড় করি কও। মসজিদো গেলে তার লাভ দুইটা। পয়লা নম্বর অইলো মসজিদো যাওয়ার বাদে এক আলিমর চেহারা দেখবো। সুবহানাল্লাহ, বড় করি কও। রহমতুল্লিল আলামিনে ফরমাইছইন, কুনু মুসলমানে যদি হক্কানি এক আলিমর চেহারা বায় চায়, তে এক নবী দেখার সমান সওয়াব পাইবো। তে তুমার বাইচ্চাইগু মসজিদো যাওয়ার বাদে ইমাম সাবর চেহারা দেখলো নি না দেখলো না? দুই নম্বর অইলো, তার এই কচি মন থাকতে তার ভিতরে বিসমিল্লাহ হামাইলো, কলিমা হামাইলো, নমাজ কিলা পড়ইন, অজু কিলা যায়, রোজা কিলা ভাঙ্গে, অউখানিন হিকলো না হিকলো না? ইগনিন হিকার নাম কিতা? কও ইসলাম। ইগনিন হিকার নাম কিতা? হিকিয়া আমল করার নাম কিতা? ইসলাম। আর অউ ইসলামর নাম অইলো নবীর শরীয়ত। ইসলামর নাম কিতা? নবীর শরীয়ত। আমরা অউ তো যেমনে হুনছইন, নজরুল ইসলাম সাব আইরা ঢাকা থাকি, মানষে ভরি গেছে। মাতইন না কেনে বা? জুড়ির মৌলানা সাবে যে বয়ান করলা, ইগনিন ওয়াজ অইছে না নি? হকিকি ওয়াজ অইছে অখনিন। হেইন আইয়া 32 পারা তনে কুনটা কইলা অনে নি? না 33 পারা তনে? কিন্তু মরিয়া আইছে। অনেকে গিয়া কইরা, অত দূর থাকি আইছি মেসাব, ওয়াজ খান হুনতাম করি। বুঝা যার যে ওয়াজ আর ই দুনিয়াত নাই। অউ অন্য তোয়া। আরে ভাই, ওয়াজ তো হুনতায় আমল করবা লাগি, না খালি সুন্দরে হুনবা লাগি? আমলও লাগি। এর লাগি আল্লায় ফরমাইলা, "من أطاع الرسول فقد أطاع الله।" যেইন আমার রসুলর তরিকা মতো দুনিয়ার জিন্দেগি চালাইবায়, তুমি বুঝিলাইও যেমন আল্লার তরিকা মতো দুনিয়ার জিন্দেগি চালাইলায়। আর কিতা কইতা, আর কুন ওয়াজ? কিয়ামতর দিন দুনিয়ার যেতায় সর্দার অকলর কথা হুনিয়া নাফরমানি কররা, অতায় কইবা, "ربنا إنا أطعنا كبراءنا।" أطعنا, আমরা আমরার সর্দার অকল, লিডার অকলর কথা মানছি, আর মানিয়া মার্ডার করছি, মাইর করছি, দরবার করছি, খুন করছি, গুম করছি। আর আইজ দেখিয়ার অতাও দুজখো যাইরা, অগুইন্তরে বেশ করি সাজা দেও, বুলে ইগুইন্তরেও দিমু, তরেও দিমু। মাতইন না কেনে? ইগুইন্তরেও দিমু, তরেও দিমু, কারণ তুইন অতার কথা মতো চলছত। তারা যেলা চলছইন, তুইন অলা চলছত। আমরা যুদি দুনিয়া আখেরাতে আল্লার আজাব আর গজব থাকি বাঁচতে চাই, তা অইলে কার তরিকা মতো চলতে অইবো? বড় করি কও, নবীর তরিকা মতো। নবীর তরিকা মতো আমার মাত অইবো, নবীর তরিকা মতো আমার কারবার অইবো, নবীর তরিকা মতো আমার দরবার অইবো। আমার মুখো ইসলাম থাকতে অইবো, মাতর মাঝে অন-ইসলামিক কুন্তা থাকতো পারে না। আর আত দি যে কাম করমু, অউটা আল্লার সন্তুষ্টি মতো অইতো। পাও দি যে কাম করমু, অউটা আল্লার সন্তুষ্টি মতো অইতো। বউ বাইচ্চারে চালাইমু, এরারেও চালাইমু আল্লার সন্তুষ্টি মতো। বিচার দরবার করমু, অউটা আল্লার সন্তুষ্টি মতো। তা অইলে বুঝা গেল আমরার মাঝে কিতা আছে? কও না, ইসলাম আছে না নাই? অউ অতার নাম ইসলাম। এখন ইমানদারে দুনিয়া ভরা, কিন্তু মুসলমানর সংখ্যা কম। কথা মনে অয় কঠিন অইগেছে। ইমানর সম্পর্ক অইলো অন্তরর লগে। মাতউক্কা সাব অকল। ইমানর সম্পর্ক কিওর লগে? অন্তরর লগে। আর ইসলামর সম্পর্ক অইলো আমলর লগে। আমরা বালা আমল করি যেটা, অগুর নাম ইসলাম। আর বাদ আমল যেগু করি, ইগুর নাম কিতা নায়? মাতউক্কা, ইসলাম নায়। ব্যবসায়ীয়ে ব্যবসা করতে হালাল তরিকা মতো করইন যুদি, তে তান সারা ব্যবসার নাম, বড় করি কও, ইসলাম। বিচারিয়ে বিচার করতে আনা ঘুষ খাইয়া আমার আকল মতো ন্যায় যেখান বুঝমু অখান মাতমু, অখান যুদি মাতইন তে তান অউ বিচারর নাম কিতা? ইসলাম। এইভাবে যুদি আমরার প্রত্যেকটা বিষয়ে, প্রত্যেকটা কাজর মধ্যে ইসলাম থাকে, তা অইলে আমরার মাঝে শান্তি থাকবো, আমরা দুনিয়াতও শান্তি পাইমু, আখেরাতও শান্তি পাইমু। কারণ আপনারা বাদুর আল্লায় জানইন, আলিম অকলে কইছইন, কবরো যাওয়ার বাদে প্রশ্ন করা অইবো কটা? মাতইন না। জুরে বলো। তিনটা। 1 নম্বর, তুমার রব কে? 2 নম্বর, তুমার দিন কিতা? সুবহানাল্লাহ কও। মেঘলা দিন না আনা মেঘলা দিন, শীতর দিন না গরমর দিন, অতা দিন নি? তে কিতা? দিন মানা কিতা? জীবন পরিচালনা। জীবন পরিচালনা। তুমি কুন তরিকার উপরে তুমার জীবনটা চালাইছো? বঙ্গবন্ধুর তরিকার উপরে, পল্লীবন্দির তরিকার উপরে, না শহীদ জিয়ার তরিকার উপরে, না মুহাম্মদুর রাসূলুল্লাহর তরিকার উপরে? কার তরিকার উপরে আমরার জীবন চলতো? মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর তরিকার উপরে জীবন চলতো। যুদি চলে, কবরো গেলে জুয়াব দেওয়া যাইবো নি না যাইতো নায়? আর যুদি চলে না, হা হা লা আদরি, হা হা লা আদরি। কইবা, "আমি কুন্তা জানি না, আমি কুন্তা জানি না।" লে জানি না, লউরে বেন্দা। মাতো না দেওয়া। আমার এলাকার এক বেটা বড় বিটলা আছলা। তো ফুয়াইন্তরে কইছইন যে, "বেটাইন, আমারে মাটি দিতে সময় খসমা বাঁশ দিও কবরর উপরে, খসমা বাঁশ।" আরক জনে জিকাইল, "ও আচ্ছা, খসমা বাঁশ কিতা লাগিত্তা?" বুলে, "বেটাইন, ফিরিস্তা তো আইবা আসমান থাকি, তাইন দিন আর বেন্দা বান্দা লইয়া আইবা নি? অউ তো কবরর বাঁশ অগুইন লইয়া বাদাম দিতা। খসমা বাঁশ অয় যুদি তে দুই বাড়ি দেওয়ার বাদেউ ভাঙ্গিয়া যাইবো গিয়া, আর পাইতা না।" ফিরিস্তা অকল কসমা বাঁশ লইয়া আইবা। মাতইন না তে। ই কবর আমরার আছে নি? কেমন দূরে? 1 সেকেন্ড, 1 মিনিট, 1 ঘন্টা, 1 দিন, 1 সপ্তাহ, 1 মাস, 1 বছর, 5 বছর বাদে কবর আইবো নি না আইতো নায়? বড় করি কউক্কা, আইবো নি না আইতো নায়? এই কবরো আমার জীবন সম্পর্কে প্রশ্ন করা অইবো নি না অইতো নায়? যদি আমার জীবনটা রসুলর তরিকার উপরে চলে, আমার জিফরা ব্যবহার করতে সময় শরীয়তর বিধান মতো করি, আমার চউখগুইন ব্যবহার করতে শরীয়তর বিধান মতো করি, আমার আত ব্যবহার করতে শরীয়তর বিধান মতো করি, আমার পাও ব্যবহার করতে শরীয়তর বিধান মতো করি, আমার ব্রেইন দি চিন্তা করতে শরীয়তর বিধানর ভিতরে চিন্তা করি, আমার অন্তর দি পরিকল্পনা করতে শরীয়তর ভিতরে পরিকল্পনা করি, তা অইলে আমার সব কাম ইসলাম অইবো। এরলাগি রসুলুল্লাহর গেছে জিবরিলে আমিনে মানষর সুরত ধরি আইয়া জিকাইছলা, "أخبرني عن الإسلام।" ও আল্লাহর রসুল, আমারে ইসলাম সম্পর্কে কিছু বুঝাই দেউক্কা। রসুলুল্লায় ফরমাইছলা, তুমি কলিমায়ে শাহাদত পড়ো আর ইমানর সাক্ষী দেও। أن تشهد أن لا إله إلا الله وأن محمدا رسول الله। তুমি সাক্ষী দেও, এক আল্লাহ ছাড়া কুনু মাবুদ নাই, আর মুহাম্মদ মুস্তফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আল্লাহর রসুল। কে সাক্ষী দিতো? তুমি। রসুলে তুমি কইছইন না নি? তুমি সাক্ষী দিতায়। তুমি সাক্ষী দেওয়ার মানে খালি মুখ দি সাক্ষী দিলে অইবো নি? মাতইন না দেখি। মুখ দি সাক্ষী দিলে অইবো নি? আতে সাক্ষী দিতো আমি মুসলমান, পাওর ব্যবহারে সাক্ষী দিতো আমি মুসলমান, জবানর ব্যবহারে সাক্ষী দিতো আমি মুসলমান, আমার আচার আচরণে সাক্ষী দিতো আমি মুসলমান, আমার ব্যবসায় সাক্ষী দিতো আমি মুসলমান। আর রাইত ফুয়াই হারলেও যদি আমরা 2 নম্বর, 3 নম্বর, 6 নম্বরো লাগি যাই, খালি টাল্টি বাল্টিত লাগি যাই, তে আমার মাঝে ইসলাম আছে নি? মাতইন না কেনে? আর যার মাঝে ইসলাম নাই, হে পুরা মুসলমান নায়, আর যে পুরা মুসলমান নায়, এ পুরা ইমানদারও নায়। আপনারা জানাজা করতে সময় 3 নম্বর তকবির দেওয়ার বাদে 4 নম্বর তকবিরো এক দোয়া পড়ইন, "ومن أحييته منا", পড়উক্কা চাই, "فأحيه على الإسلام، ومن توفيته منا"। অউ দেখউক্কা, রসুলে দোয়া হিকাই দিয়া গেছইন, লাশ সামনে রাখি আমরা কই, "আল্লাহ, যতদিন আমারে জিন্দা রাখো, ইসলামর উপরে রাখিও।" সুবহানাল্লাহ কও। "ইসলামর উপরে রাখিও।" তে ইসলাম কিতা? আমি যতদিন জিন্দা আছি, আমার চলাফিরা, উঠা বসা, আচার আচরণ, ব্যবহার, পারিবারিক, সামাজিক, রাষ্ট্রীয় কারবারর যা আছে, সবটা অইতো রসুলর তরিকা মতো। অগুর নাম কিতা? ইসলাম। "ومن توفيته منا فتوفه على الإيمان।" ও আল্লাহ, যখন আমরা কেউরর মউত করবায়, আমার মউতখান ইমানর উপরে দিও। ইখান দি রসুলে অখান বুঝাইতা চাইলা, আমরা যদি রসুলর তরিকা মতো ইসলামী জিন্দেগি করি, তে মরতে সময় কিতা লইয়া মরমু? বড় করি কও রে ভাইয়াইন, বড় করি কও, ইমান লইয়া। সম্মানিত হাজিরিন, আমরা যাদের মোটরসাইকেল আছে, আমরা মোটরসাইকেল নিয়ে আল্লামা জুনায়েদ আল হাফিজ দামাত বারাকাতুহুমুল আলিয়াকে ইস্তেকবালের জন্য বারাইগ্রাম বাজারে চলে যাব। আমরা যাদের মোটরসাইকেল আছে, দয়া করে মোটরসাইকেলের ভাইদেরকে অনুরোধ করছি, আপনারা মোটরসাইকেল নিয়ে বারাইগ্রাম বাজারে চলে যান। আমাদের আজকের অনুষ্ঠানের বিশেষ অতিথি আল্লামা জুনায়েদ আল হাফিজ দামাত বারাকাতুহুম বৈরাগীবাজার পাড়ি দিয়ে বিয়ানীবাজারে এসে প্রবেশ করেছেন। আমরা ইতিমধ্যে জানতে পারলাম। আমরা ইস্তেকবালের জন্য রওনা দিচ্ছি, আপনারাও চলে আসুন। বিরাদরানে ইসলাম, আমরার জিন্দেগিরে ইসলামী জিন্দেগি বানাইতে অইলে দুই জিনিসর দরকার। আমি শর্ট করি কইয়ার, কউক্কা আপনারা ক জিনিসর দরকার কইছি? বড় করি কউক্কা, দুই জিনিস। পয়লা জিনিস অইলো ইলিম, আর 2 নম্বর জিনিস অইলো আমল। কউক্কা, 1 নম্বর বস্তুর নাম কিতা? আরো জোরে কউক্কা, ইলিম। আল্লার মর্জি মোতাবিক কাম করতে অইলে ইটা জানা লাগবো। অউ জানার নাম কিতা? ইলিম। আর ইলিম আওয়ার বাদে অগুরে আমলে পরিণত না করার নাম অইলো আমল। ইসলামী জিন্দেগি করতে অইলে দুই জিনিসর দরকার। 1 নম্বর ইলিম, 2 নম্বর, কউক্কা, আবার কউক্কা, 1 নম্বর ইলিম, 2 নম্বর আমল। আর ইলিম পাইতে অইলে তার সুরত কয়েকটা আছে। 1 নম্বর সুরত অইলো মাদ্রাসাত পড়িয়া ইলিম হাসিল করা। সুবহানাল্লাহ কউক্কা। 2 নম্বর সুরত অইলো মাদ্রাসাত যুদি পড়াত যাইতাম পারি না, তে যেছা আলিম উলামার লগ লইয়া এরার কান্দাত গিয়া অথবা ওয়াজ মহফিলো গিয়া হখান থাকি আমরা ইলিম সংগ্রহ করতাম। কিতা করবা লাগি? কউক্কা, বড় করি কউক্কা, আমল করবা লাগি। কারণ নবী নাই, নবীর তরিকা মতো চলতে অইলে নাইবে নবী আলিম অকলর লগে সম্পর্ক রাখা ফরজ। সুবহানাল্লাহ কউক্কা। এরলাগি অউ দুইটা জিনিসও আমরার দুর্বলতা থাকার কারণে আমরার ফুয়াইন নাস্তিক অইরা, আমরার ফুয়াইন গাঞ্জাখুর অইরা, আমরার ফুয়াইন মদখুর অইরা, আমরার ফুয়াইন্তে সন্ত্রাস কররা। ইলিম নাই, গতিকে তার আমলও নাই। কথাখান হাছা না মিছা? জুরে কউক্কা। তা অইলে ইলিম হাসিল করার 1 নম্বর সুরত অইলো মাদ্রাসা, 2 নম্বর সুরত অইলো ওয়াজ মহফিল, 3 নম্বর সুরত অইলো তবলিগ জমাত, 4 নম্বর সুরত অইলো যেছা হক্কানি এক আলিমরে অনুসরণ করা, যে এইন যেলা কইবা আমি আমার জিন্দেগি অলা চালাইমু। সুবহানাল্লাহ, বড় করি কউক্কা। তা অইলে আমরার জিন্দেগি ইসলামী জিন্দেগি অইবো। যেমন আপনারার সামনে আমি বাট্টি একটা ঘটনা বর্ণনা করি, তা অইলে আপনারার বুঝো পড়ি যিবো। মিশরর এক বুজুর্গ আল্লাহওয়ালা, এর নাম অইলো হজরত জুন্নুন রহমতুল্লাহ আলাইহি। নামটা কউক্কা চাই। জুনুন নায়, জুন্নুন। জুন্নুন রহমতুল্লাহ আলাইহি বউত কামিল বুজুর্গ। রাস্তা বায় আটিয়া যাইরা, পথো গিয়া দেখইন যে ফুয়া 18-20 বছরর, খুব সুন্দর, আর একবারে নাল অইয়া পড়ি রইছে, বুঝা যার মরা পথো। তাইন দেখিয়া কইলা রে, "ইস, আল্লার এগু বন্দা পড়ি রইছে।" সুবহানাল্লাহ কউক্কা। হিন্দু মুসলমান নির্বিশেষে সব তো আল্লার বন্দা। আল্লার এগু বন্দা পড়ি রইছে। কিতা অইলো রে তার দেখি? এগুর নাম ইসলাম নায়নি? আরকজনর অসুবিধা, এক মানুষ অসুবিধাত পড়লে তার অসুবিধা দূর করার চিন্তা করার নাম কিতা? আর আমরার অভ্যাস অইলো একজন অসুবিধাত পড়ে তে নাওর দরফইত ফাড়া মারি বুড়াই দেওয়ার নাম আমরার আমল। অলা নায়নি? ক্ষতি অইছে তে অউক, মরছে তে আরো মরউক। জুন্নুন রহমতুল্লাহ আলাইহি তার কান্দাবায় যাইতে সময় তাইন থামি গেছইন। থামিয়া চিন্তা করলা যে এ মনে কয় গরমে ফিট অইগেছে। তান মাথা তনে রুমাল তুলিয়া, খুলিয়া আর পানিত ভিজাইছইন। কার বন্দা মনে করিয়া? বড় করি কও। পানিত ভিজাইছইন, ভিজাইয়া আর অউ রুমাল দি তার মাথা আর মুখ ফুছিয়া দিছইন। মাথা আর মুখ ফুছিয়া দেওয়ায় তার হাসই জাগাত আইছে। হাসই বুঝছইন নি? হুশ জাগাত আইছে। চউখ মেলিয়া দেখে, দুয়াই আল্লার, আমরার ই দেশর হকল বড় অলি। আর মুখ যে সময় ফুছাইন, অউ সময় তাইন বুঝ পাইছইন, ইগুর মুখ তনে খালি মদর গন্ধ বারর। নাউজুবিল্লাহ। মদ খাওয়া হালাল না হারাম? আরো জোরে কও, হালাল না হারাম? মদ না খাওয়ার নাম ইসলাম, আর মদ খাওয়ার নাম কুফুর। জুয়া না খেলানির নাম ইসলাম, জুয়া খেলানির নাম কিতা? কউক্কা বড় করি, কুফুর। মিছা না মাতার নাম ইসলাম, আর মিছা মাতার নাম কুফুর। নমাজ পড়ার নাম ইসলাম, নমাজ ছাড়ার নাম কুফুর। রসুলর তরিকার বাইরে যেটা পড়বো, এগুর নাম কুফুর। তাইন আল্লার মহব্বত অন্তরো আনিয়া আর অগুরে আল্লার বন্দা মনে করিয়া মুখ ফুরসাই দিছইন, আর হে যেমনে দেখছে তার জানো খাপ লইলিছে। তাইন কইলা, "রে ও ডাকাইত, আল্লায় তোরে মুখখান দিছলানি মদ খাইতে করি?" নাউজুবিল্লাহ পড়উক্কা। লগে অইয়া জুড়াত করি কইলো, "হুজুর, শরম দেইন না জানি। আমার যেমনে চউখ মেলছি আর আপনারে দেখছি, আমার সমস্ত রগ ঢিলা অইগেছে। আপনারে দেখিয়া যে ডর আমার পয়দা অইছে, জানি না আল্লারে দেখলে আমার কি পর্যন্ত ডর পয়দা অইবো। এক আল্লাওয়ালারে দেখিয়া যে ডরাইছি, আল্লারে দেখলে ডর কতখান অইবো?" দয়া করি আপনার আতখান দেউক্কা, আর আপনার আতো ধরিয়া আমি তওবা করিয়া জিন্দেগির লাগি ওয়াদা করি লইলাম, আর কুনুদিন রসুলর তরিকার উল্টা যে কামে আল্লা বেজার অইন, ইতা কুনু কাম করতাম নায়। একবার তা বড় করি আল্লাহু আকবার কউক্কা। আল্লা যে কামে বেজার অইন, ইতা কুনু কাম আমার জীবনে করতাম নায়। আপনার আতো ধরিয়া আমি তওবা করি কইলাম। তাইন আত পাতাই দিলা। দেখলা রে, এক বেপথি এগুরে পথো আনার যখন সুযোগ আইছে, অগুর নাম ইসলাম নায় নি বা? যেগু বেআমল অগুরে বুঝাই বাজাইয়া আমলো আনার নাম কিতা? ইসলাম। তে যা, অউ তাইন তারে মুরিদ করিয়া কিছু তসবি তাসবি, আল্লা বিল্লা, আমলর কথা হিকাই দিলা, আর হে গেলগি তার বাড়িত, আর তাইন গেলাগি তান বাড়িত। শেষ রাইত উঠিয়া হজরত জুন্নুন রহমতুল্লাহ আলাইহি তাহাজ্জুদর নমাজ পড়িয়া, জিকির আজকার করিয়া, আর আল্লার ধিয়ান মগ্ন অইয়া তান রুহরে যখন আল্লা পর্যন্ত পৌঁছাইছইন, আর তান রুহে আর আল্লায় গফ আরম্ভ অইছে। হায়রে, বাদুরপুরর নাম রাখছইন বাদুরপুর, কিন্তু একজন তা বাদুর নায়। সুবহানাল্লাহ খান বাদুরর মতো কও। অউ অইলো বাদুরি সুবহানাল্লাহ। তান আত্মায় আর আল্লায় গফ আরম্ভ অইছে। আল্লায় কইলা, "ও জুন্নুন, মদখুর অগুর যে মুখ ফুসাইয়া দিছলায়, তার খবর উবর লইছো নি?" সুবহানাল্লাহ কউক্কা। কইলা, "আল্লাহ, আমি কিতা দি খবর লইতাম? আমার তো খবর লইবার কুন্তা নাই, ই সময় মোবাইল টোবাইল নাই।" আল্লায় কইলা, "আমি খবর লইছি, আমি খবর লইছি।" তাইন জিকাইলা, "আল্লাহ, কিতা খবর লইছো তুমি?" কইলা, "না, আমি কইতাম নায়, আগে তুমি কও, তার মুখ তুমি কিতা লাগি ফুসাইয়া দিলায়?" কইতায় না নি? সুবহানাল্লাহ কইতায়। "তুমি কও, তার মুখ কিতা লাগি ফুসাইয়া দিলায়?" বুলে, "আল্লাহ, আমি তো তুমার বন্দা মনে করিয়া তুমার বায় চাইয়া তার মুখ ফুসাইয়া দিছি।" ইগুর নাম কিতা? মুখ ফুসাইয়া দেওয়ার নাম কিতা? বালাই করার নাম কিতা? ইসলাম। ইসলাম করলে আল্লাহ খুশ না বেজার? আল্লায় কইলা, "তে আমি অলা বেমরুয়ত নি? তুমি আমার বায় চাইয়া তার মুখ ফুসাইয়া দিলায়, আর আমি কি তুমার বায় চাইছি না নি?" বাবারে, সুবহানাল্লাহ বড় করি কও। তুমি আমার বায় চাইয়া তার মুখ ফুসাইয়া দিলায়, আমি তুমার বায় চাইছি না নি? হে জুন্নুন, যেটা তুমার দ্বারা অসম্ভব, আমার দ্বারা সম্ভব, আমি আমারটা করছি। তুমার দ্বারা সম্ভব আছিল তার মুখ ফুসাইয়া দেওয়া, আর আমার দ্বারা সম্ভব আছিল তার অন্তরর গুনা মুছিয়া দেওয়া। হে যখন তুমার আতো ধরিয়া তওবা করিলাইছে আর ওয়াদা করছে আর গুনা করতো নায়, আমি লগে লগে তার সব গুনা মাফ করি দিয়া অলি অকলর লিস্টো তার নাম তুলি দিছি। অউ দেখউক্কা, ইলিম আল্লার কান্দা লওয়ায় কাম অইছে না অইছে না? মাতো না। ইলিম অন্তরে নিয়া যে আমলো লাগছে, কাম অইছে না অইছে না? এতে আমরা কিতা বুঝলাম? আল্লার অলি অইতে অইলে খালি দেওবন্দ টাইটেল দেওয়া লাগবো নি? মাতো না কেনে? একবারে আমরা যুদি বকলম অই আর আলিম অকলরে জিকাই জিকাইয়া রসুলর তরিকা মতো আমল করতাম পারি, অলি বনা যায় নি না যায় না? আচ্ছা, আরোকটা কথা জিকাইলাই, অউ যে মদখুর বেটারে আল্লায় অলি বানাইলা, আরোক আলিমর বায় চাইয়া, হি আল্লাহ এখন আছইন নি না মরি গেছইন? না, না, ইলা না, দিও আত তুলে বাড়ি সাক্ষীতায়। নারায়ে তকবীর, নারায়ে তকবীর, দ্বীনে ইসলাম। হি আল্লাহ আছইন তো? বাদুরপুর আছইন নি? আল্লাহ, তুমি দেখিও, তুমার বন্দা অকলে সাক্ষী দিরা। তা অইলে বাহাদুরপুরর মাদ্রাসা কার ইখান? বড় করি কও, আরো জোরে কও। হি বেটায় যুদি এক আলিমর কান্দা লয় আর তান কথা হুনিয়া আমল করায় অলি বনতো পারে, বাহাদুরপুর মাদ্রাসায় ইসলামর খেদমত করের, ই মাদ্রাসার খেদমত করলে মাদ্রাসার বায় চাইয়া আল্লায় আমরারে অলি বানাইতা পারবা না পারতা নায়? বড় করি কউক্কা, পারবা না পারতা নায়? তা অইলে মাদ্রাসার খেদমতো লাগি একজন মর্দে মুমিন পয়লা 10,000টা টেকা দেনেওয়ালা খাড়াও, বুলে, আল্লার বায় আমি চাইয়া দিলাম, আল্লায় মাদ্রাসার বায় চাইয়া আমারে অলি বানাইয়া মউত করতা। আমিন কউক্কা চাই বড় করি। পয়লা 10,000টা টেকা পারলে নগদ, নায় ওয়াদা করউক্কা। পয়লা 10,000। 50,000 টাকা, রস্তুম আলী, বাহাদুরপুর 10 নম্বর, 50,000 টাকা। মাশাআল্লাহ। রস্তুম আলী ভাই বাহাদুরপুর, আমি 10 ডরাইয়া কইছি রে বাবা অকল। তাইন 50,000। নারায়ে তকবীর। আরো জোরে কও, নারায়ে তকবীর। ইয়া আল্লাহ, কবুল করো, মঞ্জুর করো। হউ মদখুর বেটারে যেলা অলি বানাইছলায়, তুমার বন্দারে অলা অলি না বানাইয়া মাটির তলে নিও না, হকলে আমিন কও। আমারও আরক মুরব্বী সাবে 500 টেকা দিয়া গেছইন, পাইলাম 50, 10,000 টেকার একটা আওয়াজ দেউক্কা। আমরার মাদ্রাসার সভাপতি সাব, জনাব আব্দুল কাদির খান খান সাব, আমেরিকা প্রবাসী। তান বছরে 1 লাখ টাকা দিলে, 1 লাখ টাকা দিলেই চল, আর ওয়াজ হলো তার 50,000 টাকার ওয়াজ, আর 2 লাখ টাকা। মাদ্রাসার সভাপতি জনাব আব্দুল কাদির খান হাসান, তাইন বছরো 1 লাখ টেকা দেইন, ইবার 1 লাখও দিছইন, মাদ্রাসার ওয়াজো লাগি আরো 50,000 দিছইন। ও, সুবহানাল্লাহ, যেন যেতা মনে চায় তা কইন নি। আলহামদুলিল্লাহ কইতায়। খুশির খবরও আলহামদুলিল্লাহ কই। আমার এলাকার এক মুরব্বী বেটারে ধরিয়া নিছলাগি তবলিগো। ইতা আগর হতা আলু বাঙ্গাল বেটা। আর খাওয়াত বইছইন তে দুই বেলা খাইন তবলিগো, আর আমরার গাঁও গেরামো তো তিন বেলা খাইন না নি বা। আর বেটা আগর আমলি বেটা অলা ডাট মাট। আর খাওয়াত বইছইন আর সুবে খাইরা আর লাগছে গলাত বান্ধ। তে তবলিগো বুলে হিকাইয়া দিছইন, কেউরর কুন্তার দরকার পড়লে সুবহানাল্লাহ কইবো। এখন বেটা খালি সুবহানাল্লাহ কইন, তে কেউ নিয়া লবণ দেইন, কেউ নিয়া ভাত দেইন, কেউ নিয়া ডাইল দেইন। পরে বেটার গুসা উঠি গেছে, "দূর বেটাই, এমন সুবহানাল্লাহ হিকাইলায়, পানি লাগে পাওয়া যায় কুন সুবহানাল্লাহ, হগু আমারে হিকাও। আমার বেটার দম বার অইয়া যারগি পানি লাগিয়া, তুমরা খালি হতার হতা দিরায়।" তে যেন মনে চায় অনো সুবহানাল্লাহ কইলে অইবো নি? খুশির খবর হুনলে কিতা কইতায়? বড় করি তকবীর দেও, 1.5 লাখ টেকা সভাপতি হিসাবে দিছইন। নারায়ে তকবীর, দ্বীনে ইসলাম, বাহাদুরপুর মাদ্রাসা। আল্লাহ কবুল করো, মঞ্জুর করো। আল্লাহ তুমার বন্দারে তুমার ওলি অকলর দপ্তরো নাম তুলি দেও। আল্লাহ তান খানদানো বড় বড় ওলি অকল পয়দা করি দেও, কউক্কা আমিন। আর কে আছো বা? আমি তো আমার দোষও, আল্লায় হবায় দেওয়াইরা। 2 লাখ, 2 লাখ অইলো। 2 লাখর উপরেদি 10-ও কে যাইবা? আমরা হকলে দোয়া করমু, আল্লায় যুদি মদখুর বেটারে আল্লার ওলির বায় চাইয়া ওলি বানাইতা পারইন, তে রসুলর দিনি দরসগাহ বায় চাইয়া তুমারেও আল্লায় ওলি বানাইতা পারবা। ঠিক নি না? ঠিক না? আল্লার ওলি বনার আশায় একজন মর্দে মুমিনে পয়লা 10,000 টেকার একটা আওয়াজ দেইন। ইয়া আল্লাহ, বাহাদুরপুরর বাহাদুর অকলরে আল্লাহ তুমি রেডি করি দেও, আমিন কউক্কা। আছইন কুনু বন্দা 10,000 টেকার আওয়াজ দেনেওয়ালা? ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। আল্লাহ, বাহাদুরপুর আটকাইও না, আমি 10 কইছলাম, তুমি 3.50 দেওয়াইছো। আর 10,000 টেকার আওয়াজও আমারে শর্মিন্দা করিও না। আল্লাহ, তুমার একজন বন্দারে কবুল করো, হকলে আমিন কও। আর যেইন আওয়াজ দিবা, সুবিধা মতো দিবা, আল্লাহ, তুমি তানরে ওলি না বানাইয়া মাটির তলে নিও না, হকলে আমিন কও চাই। আর অউ আশাখান নিয়া একজন মর্দে মুমিনে আত তুলো চাই, আমরার 10,000 টেকা দেনেওয়ালা। ইয়া আল্লাহ। ইয়া আল্লাহ। মহফিল কিতা বা ওলা নিরাইনি। জনাব মুরসালিন চৌধুরী এফাক। ও একলগে আইছি বা। 10,000 টাকা। জনাব মুরসালিন চৌধুরী এফাক সাব, পয়লা নম্বর 10,000 টাকা। একলগে আইছি আপনারার ও কিতার বাজার থাকি। নারায়ে তকবীর। আরো বড় করি কও, তাইন আমারে চাও খাওয়াইয়া আনছো। কইবা, "আমার খাওয়াইল চা, আর তকবীর দিলা আস্তে।" নারায়ে তকবীর। দ্বীনে ইসলাম। আল্লাহ কবুল করো, মঞ্জুর করো। ইয়া আল্লাহ, তুমার বন্দার নামখান ওলি অকলর লিস্টো তুলি দেও, ওলি বানাইয়া মউত করো, তান খানদানো আল্লাহ বড় বড় ওলি অকল পয়দা করি দেও। বড় করি আমিন কউক্কা। 2 নম্বর 10। 2 নম্বর 10ও আরকজন ইমানদার চাইয়ার, আল্লায় আপনারে, আপনে আল্লার বায় চাইয়া দেউক্কা, আর আল্লায় মাদ্রাসার বায় চাইয়া আপনারে ওলি বানাই দিবা। আমিন কউক্কা। অত ইমানদারর আমিন বেকার যাইতো নায়। হিম্মত করিয়া 2 নম্বর 10ও একজন ভাইয়ে আতখান দেউক্কা। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। আল্লাহ। হাজী মাতিকুর রহমান সাব, মাদ্রাসার সহ সভাপতি, প্রতি মাসিক তাইন দেইন হাফিজ সাবর বেতন বাবদে 10,000 টাকা, তার মা বাবার নামে দেইন আরো 1,000 টাকা, এখন ওয়াজ উপলক্ষে দিবা আরো 10,000 টাকা। হাজী মাতিকুর রহমান। মাতিকুর রহমান সাব, জনাব আলহাজ মাতিকুর রহমান সাব, প্রতি মাসো 10,000 দেইন, আর এখন আমার ওয়াজর টানো 2 নম্বর 10,000 তাইন দিবা। আপনারা জুয়ান অকল তকবীরো আছইন নি? ইনশাআল্লাহ কও। নারায়ে তকবীর, নারায়ে তকবীর। আল্লাহ, তুমার বন্দারে ওলি বানাই দেও। আমিন কও না। তান খানদানো ওলি পয়দা করি দেও। আয় আল্লাহ, তান জান মালো বরকত দেও, ইজ্জত আবরু আরো বাড়াই দেও। 3 নম্বর 10র পয়লা 5,000 টেকা কউক্কা একজন ভাই। আমরার বাহাদুরপুর জালালিয়া মাদ্রাসার হাফিজ সাব, তান চাচা আমেরিকা থাকইন, তাইন 10,000 টেকা দিবা। মাদ্রাসার হাফিজ সাব, অউ মাদ্রাসার হাফিজ সাব, তান চাচা আমেরিকা প্রবাসী, তাইন 10,000 টেকা দিবা। নারায়ে তকবীর। 3 নম্বর 10ও পৌঁছি গেছি। আল্লাহ, তুমি কবুল করো, মঞ্জুর করো। আর দেশর বারা অত দূরই পড়ি রইছইন, আমরা তানরে তুমার হাওয়ালা করি দিলাম। আসমানি, জমিনি, জিন্নাতি, ইনসানি বলা মুসিবত থাকি আল্লাহ তুমি হেফাজতে রাখিও। আমিন কও বড় করি। ও আল্লাহ, তুমার ওলি না বানাইয়া তুমার বন্দারে মাটির তল করিও না। আমিন কউক্কা চাই। তা অইলে আমার আশা অইগেছে, মনো কয় 4 নম্বর 10 আলাও বার অইবা। আল্লাহ, তুমি বার করি দেও, হকলে আমিন কও। তুমার নবীর চাইর খলিফার বরকতে 4 নম্বর 10 আলা আল্লাহ তুমি বার করি দেও। আর 1,000 টেকা টিকরপাড়া নিবাসী গিয়াসউদ্দিন সাবর বাপ নাই, তান বাপর মাগফিরাত আর মার নেক হায়াত অইলো। টিকরপাড়া নিবাসী গিয়াসউদ্দিন সাব, মার নেক হায়াত আর বাবার মাগফিরাতর ওয়াস্তে 1,000 টেকা। আল্লাহ কবুল করো, মঞ্জুর করো। 4 নম্বর 10র আওয়াজ দেওরা, একজন আল্লাহর ওলি আছো নি, তুমি আল্লাহর বায় চাইয়া দেও, আল্লায় তান ঘর বায় চাইয়া তুমারে ওলি বানাই দিবা। হকলে আমিন কও। যেলা জুন্নুন রহমতুল্লাহ আলাইহির বায় চাইয়া মধুড়িরে ওলি বানাইছলা, আপনারেও ই আল্লায় ওলি বানাইতা পারবা। 4 নম্বর 10র আওয়াজটা দেইন। হাজী আব্দুল খালিক সাব টিকরপাড়া। বাৎসরিক দেইন 15,000 টেকা, এগুন ও আদায় করছইন, আর ওয়াজ উপলক্ষে আরো আদা 10,000 টেকা। মাশাআল্লাহ। টিকরপাড়ার হাজী আব্দুল খালিক। আব্দুল খালিক সাব, যে করে দান, হে বুঝে দানর বিধান। যারা দেয়, এরা মজা পাইলিছে। জলসা উপলক্ষে 10,000, এর আগে দিছইন 15,000। এগুন তার বাৎসরিক দেইন। বাৎসরিক দেইন। জলসা উপলক্ষে 4 নম্বর 10,000। নারায়ে তকবীর। আল্লাহ কবুল করো, মঞ্জুর করো। ও তো উঠুক্কা, আমার অসুবিধা নেই। 4 নম্বর 10 অইগেছে, 5 নম্বর 10ও একজন ভাই। আল্লাহ, যে ইসলাম লইয়া মরা। শামীম আহমদ বাউরাটুল, 10,000 টাকা। মাশাআল্লাহ। জনাব শামীম আহমদ সাব বাউরাটুল, 5 নম্বর 10,000 টেকা। নারায়ে তকবীর। আল্লাহ কবুল করো, মঞ্জুর করো। আয় আল্লাহ, তুমার ওলি অকলর লিস্টো নাম তুলি দেও, হকলে বড় করি আমিন কউক্কা। অই গেছে আমার 2 লাখ, হকলতায় মিলাইয়া, ঠিক আছে না নি বা? এখন আপনারা কইবা বুলে, আমি 1000 টেকা দিতাম আছিল, 500 টেকা দিতাম আছিল, 100 টেকা দিতাম আছিল, বেটা 10-র নিচে আইছেউ না রে বাবা। নগদ 1000টা টেকা কেউ দেও চাই দেখি। বাহাদুরপুরর একজন বাহাদুরে পয়লা 1000টা টেকা বার করো। আল্লাহ, তুমি দেখিও কার কার পকেটো আছে আর দেওয়ার তৌফিক আছে। আমি তো দেখিয়ার না। পয়লা 1000টা টেকা দেইন একজন ভাইয়ে। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। জি। বাহাদুরপুরর জামিল আহমদ, তান গলাত সমস্যা, তাইন 1000 টেকা দিছইন। মাশাআল্লাহ, বাহাদুরপুরর ভাই জামিল আহমদ, তান গলাত একটা রোগ, তাইন পয়লা নম্বর 1000 টেকা। নারায়ে তকবীর। আয় আল্লাহ, তুমার হবিবে কইছইন সদকায় মুসিবত দূর অই যায়। তো আমার কথাত ভুল অইতো পারে, তুমার হবিবর কথাত ভুল নাই। অউ সদকার বরকতে তার বিমারখানরে শিফা দেও, হকলে দিল ভরিয়া আমিন কউক্কা চাই। 2 নম্বর 1000 টেকা নগদ দিতা পারবা একজন মর্দে মুমিনে, তুলা মারউক্কা, হনো বাজুত অইলেও তুলা মারউক্কা, আমরা আনাইমু। এক যুবকে 1000 টেকা দিছইন, তার মাগফিরাত। আরেক যুবক ভাই 2 নম্বর 1000 টেকা, আল্লাহ কবুল করো, মঞ্জুর করো। দুবাই প্রবাসী। কি আহমদ? রিপন। রিপন আহমদ 3 নম্বর 1000 টেকা, অউ তো বারর 1000 টেকা। মাওলানা আব্দুর রহমান সাহেব উত্তর টিকেরপাড়া 1000 টেকা। জনাব মাওলানা আব্দুর রহমান নি? জি, আব্দুর রহমান সাহেব। আব্দুর রহমান সাহেব উত্তর টিকরপাড়া 4 নম্বর 1000 টেকা, আল্লাহ কবুল করো। 5 নম্বর 1000 বার করউক্কা একজন ভাইয়ে। আল্লাহ, কার পকেটো থইছো তুমি? একটা 500 টেকি বার করউক্কা, আমরা মিলাইমু অগুর লগে আনিয়া আরোকটা। একটা 500 টেকি দিয়া কুনু ভাইয়ে শুরু করি দেউক্কা। হুজুর, আমরার অউ মাদ্রাসার সাবেক মুহতামিম মাওলানা নুরুর রহমান, তান মা বাপর মাগফিরাতর লাগি 1000 টেকা। অউ মাদ্রাসার সাবেক মুহতামিম জনাব মাওলানা নুরুর রহমান সাব, তান মা বাবার মাগফিরাতর ওয়াস্তে আমরার 5 নম্বর 1000 টেকা ওয়াদা। নারায়ে তাকবীর। আল্লাহ কবুল করো, মঞ্জুর করো, মা বাবারে মাফ করি দেও। আল্লাহ তারার কবররে বেহেশতর বাগান বানাই দেও। আছইন কুনু ভাই একটা 500 টেকি দেখাইতায়? হায় হায়, অলা গরিব গল্লিত আইলাম নি রে বা। অউ চাচার গুছা উঠছে মেম্বার সাবর। আচ্ছা, মাশাআল্লাহ। মেম্বার সাব, পয়লা নম্বর 500 তান মা বাবার দোয়া লাগি। মুহিব আলী মেম্বার সাব, মা বাবার দোয়া লাগি 500। আরো একজন মর্দে মুমিনে একটা 500 টেকি ফুরাও, তে 1000 বানাই দেও। আল্লায় তুমার যত অপূরণ আছে পুরা করি দিবা। আমিন কউক্কা। একটা 500 টেকি হউ অন্তনে তুলা মারো, আমরা মানুষ দিয়া আনাইমু। একটা 500 টেকি মেম্বার সাবর অগুর লগে 1000 ফুরতো। ইয়া আল্লাহ, এক 500 টেকি দিয়া যাইন, 1000 পুরা করি দিবা। আল্লাহ, তুমি তান দুনিয়া আখেরাতর নেকির বাজার পুরা করি দিও। মাদ্রাসার ভূমি দাতা ভবন থাকি একজন হাফিজ মুজাহিদ আলী, তান পক্ষ থাকি তান ছেলে 5000 টেকা দিবা, হাফিজ সাবর মাগফিরাতর লাগি এবং হাফিজ সাবর মা বাবার মাগফিরাতর লাগি। মাদ্রাসার ভূমিদাতা অকলর মাজর একজন হাফিজ মুজাহিদ আলী সাব, তাইন তান জিন্দা মুর্দার দোয়ার লাগি 5000 টেকা। নারায়ে তাকবীর। ভাই আফতাবউদ্দিন তান মা বাবার দোয়ার লাগি 500 টেকা দিয়া মেম্বার সাবর লগে 1000 ফুরাইছইন। আমরা 7 নম্বর 1000 অইছে, আল্লাহ কবুল করো, আমিন কউক্কা। 8 নম্বর 1000-র 500। মাশাআল্লাহ, জলদি আওছেন বড়চ্চা। কার নাম বা? মুহসিন আহমদ। আমরার 8 নম্বর 1000-র 500, মাশাআল্লাহ। আরেকটা 500 দেউক্কা, 8 নম্বর 1000 পুরা অইতো। মিস্ত্রি খলিলুর রহমান বারইগ্রাম 500। জনাব মিস্ত্রি খলিলুর রহমান সাব বারইগ্রাম 500 দিয়া 8 নম্বর 1000 পুরা। নারায়ে তাকবীর। 9 নম্বর 1000-র 500। হাজী মাতিক আলী সাবর ভাতিজা আইনুল ইসলামে 5000 টেকা দিবা। মাশাআল্লাহ। আলহাজ মাতিক আলী সাবর ভাতিজা আইনুল ইসলাম 5000 টেকার ওয়াদা। নারায়ে তাকবীর। আল্লাহ কবুল করো, মঞ্জুর করো। আল্লাহ জান মালো বরকত দেও, জিন্দা মুর্দা তামামরে মাফ করি দেও। আমার মুরাদগঞ্জর জনাব মুহতামিম সাব দামাত বারকাতুহুম, আমরার 9 নম্বর হাজারর পয়লা 500 টেকা। নারায়ে তকবীর। আল্লাহ কবুল করো, মঞ্জুর করো, ইলম আমল হায়াত দৌলত বরকত দেও। মাস্টার আব্দুল বারী সাবর বিবিয়ে 500 টেকা দিছে। মাস্টার আব্দুল বারী সাবর বিবিয়ে 500 টেকা জিন্দা মুর্দার দোয়া লাগি, 9 নম্বর হাজার পুরা অইগেছে। ও মাদ্রাসার সাবেক মুহতামিম মরহুম আব্দুল করিম সাবর নাতি তানজিম হোসেন 500 টেকা। মরহুম আব্দুল করিম সাবর নাতি, ও মাদ্রাসার সাবেক মুহতামিম। সাবেক মুহতামিম সাব, 10 নম্বর হাজারর 500। আরো এখানতা অইগেলে তো 10 নম্বর হাজার পুরা অইযায়। শেজান বাহাদুরপুর লাউতা, 500 টেকা। শেজান আহমদ বাহাদুরপুর লাউতা, 500 টেকা দিয়া 10 নম্বর হাজার পুরা। বড় করি আলহামদুলিল্লাহ কউক্কা চাই। আরো 10,000 অইতো। হকলে কও ইনশাআল্লাহ। কিলা অইতো জানো নি? হকলর জেবতনে এক একটা 100 টেকি নোট দিতায়। ইমলাক আহমদ, তাইন বিদেশ আছইন, 5000 টেকা দিবা। মাশাআল্লাহ, ভাই ইমলাক আহমদ প্রবাসী, 5000 টেকার ওয়াদা। আল্লাহ কবুল করো, মঞ্জুর করো। আল্লাহ তুমার বন্দারে আমন সালামতে রাখো, হালাল রুজি রোজগারর তৌফিক দেও, আফত বিপদ বালা মুসিবত থাকি হেফাজত করো। আমিন কউক্কা বড় করিয়া। এক একটা 100 টেকি নোট বার করউক্কা, যারার পকেটো আছে। মরহুম মাওলানা আব্দুল করিম সাবর কবরস্থান মাগফিরাতুর লাগি 5000 টেকা তান ছেলে হুসাইন আহমদ দিবা। মরহুম মাওলানা আব্দুল করিম সাবর ছেলে হুসাইন আহমদ, 5000 টেকা। নারায়ে তকবীর। আল্লাহ কবুল করো, মঞ্জুর করো। এক একটা 100 টেকি নোট বার করউক্কা, যারার পকেটো আছে, আমি না দেখলে মাদ্রাসার মালিকে দেখরা। এক একটা 100 টেকি নোট উঠাও, আমরা তালবা ফাটাইয়ার, আনবা। 100 খান 100 টেকি অইলে 10,000 অইবো। মাশাআল্লাহ। মাশাআল্লাহ। ও, মুরব্বী সাব 200 টেকা, একটা 100 টেকি দেও। একজন মেয়ে লোকর পক্ষ থাকি 200 টেকা। উত্তর টিকরপাড়ার ফয়জুর রহমান সাব 500 টেকা। আর আমার মুআজ্জাজ মেহমান হযরত মাওলানা খতিবে বাঙ্গাল শেখ জুনায়েদ আল হাফিজ সাহেব তিনটা সারাইয়া মাদ্রাসার পাশাপাশি আইছইন। মাদ্রাসার গেটির সামনে থাকি আপনারা পিন্ডালর ভিতরে গিয়া বই থাকবা। আল্লাহর ওয়াস্তে ভিড় করবা না, হুজুর রাগান্বিত অইবা, মেজাজ নষ্ট অইবার লাগি আপনারা দয়া করি, দয়া করি মাদ্রাসার গেট ছাড়িয়া পিন্ডালর ভিতরে বই থাকবা, যাতে হুজুরে আইয়া পাইন মহফিল সুন্দরভাবে জমিয়া আছে। তালবা অকল আটো, তালবা অকল আটো, আর আপনারা পকেটো আত দেউক্কা। হিফজুর রহমান, হিফজুর রহমান প্রবাসী উত্তর টিকরপাড়া, তাইন 5000 টেকা দিবা। হিফজুর রহমান। মোটরসাইকেল অকল আইতো, হুজুরর গাড়ি আইতো, আল্লাহর ওয়াস্তে রাস্তা খালি করিয়া দেউক্কা। মাহফিলর সৌন্দর্যতা বজায় রাখউক্কা, এলাকাবাসীর সম্মান ইজ্জত বজায় রাখউক্কা। আল্লাহর ওয়াস্তে রাস্তা থাকি আপনারা ভিড় করউক্কা, রাস্তা খালি করিয়া দেউক্কা। হিফজুর রহমান সাব টিকরপাড়া 5000 টেকার ওয়াদা। আল্লাহ কবুল করো, মঞ্জুর করো, আমিন ইয়া রাব্বাল আলামিন। আর একজন 50 টেকা, আল্লাহ কবুল করো। অউ দেখো, অত সময় বুঝছইন বুলে ইনো বইলে ইগে টেকা খুজিবো। এখন দেখছইন যে টেকা খুজা শেষ, বুঝছো নি? হি চাচা আইয়া উবাইয়া গেছি বা। Bye bye. না, না, আপনারার অত উড়াউড়ি, আমি শেষ করি দিই। তালবা অকল গেছইন না নি মাঝখানো? আল্লায় দেখরা, যার যার পকেটো 100 টেকি নোট আছে, দেওয়ার তৌফিক আছে, আপনারা দেউক্কা। আল্লাহরও নাম 100টা, মনে করিও আমি 101 নামর, এক নামর বরকত রক্ষা করবার লাগি একটা টেকা দিলাম। আল্লাহ, তুমি তৌফিক দাও। আটো, মাঝে মাঝে তালবাইন আটো। মাশাআল্লাহ, মাশাআল্লাহ, আল্লাহ কবুল করো, মঞ্জুর করো। মাশাআল্লাহ, আলী হুসাইন মরিচ সাব, তান দাদা দাদির মগফিরতর লাগি 1000 টেকা দিবা। আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও। আল্লাহ জায়েজ হাজাত পুরা করি দেও, জিন্দা মুর্দা তামামরে মাফ করি দেও। আমিন। মাশাআল্লাহ, মাশাআল্লাহ। খালি টেকা দেও ভাই, খালি ওয়াজ হুনলে অইতো নায়, টেকার দরকার। মাদ্রাসা চলতো, মাদ্রাসা চলতো, টেকার দরকার। মাশাআল্লাহ, মাশাআল্লাহ, আল্লাহ কবুল করো, মঞ্জুর করো। মাদ্রাসার লাগাবাড়ির দুই মহিলায় 200 টেকা, আল্লাহ কবুল ফরমাও। মাশাআল্লাহ, আমার এক যুবক ভাই, তান আব্বা আম্মার মগফিরতর ওয়াস্তে 500 টেকা নগদ দিলা। আল্লাহ কবুল করো, মঞ্জুর করো। হকলে একবার পড়উক্কা, রব্বির হামহুমা কামা রব্বায়ানি সগীরা। মৌলভী ফখরুদ্দিন সাব, কাতার প্রবাসী মরহুম মৌলানা মুজিবুর রহমান সাহেবের ছেলে, 5000 টাকা ওয়াদা আছে। মৌলভী ফখরুদ্দিন সাহেব, কাতার প্রবাসী, 5000 টাকা। নারায়ে তাকবীর। আল্লাহ কবুল করো, মঞ্জুর করো, জিন্দা মুর্দা তামামরে মাফ করো। আল্লাহ তান বাবার কবররে, আরেক মুরব্বী সাহেব 100 টাকা, আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও। আল্লাহ জায়েজ হাজাত পুরা করি দেও, জিন্দা মুর্দা তামামরে মাফ করি দেও, খানদানরে উজালা করি দেও। দুরূদ শরীফ পড়উক্কা। আরেক মহিলা 100 টাকা, আল্লাহ কবুল করো, মঞ্জুর করো। মাশাআল্লাহ, মাশাআল্লাহ। মানিক মিয়া চৌধুরী সাহেব আগে 10 বস্তা লেখাইছে সিমেন্ট, আরো 5 বস্তা তান মুর্দেগান হকলর লাগি। মাশাআল্লাহ, মানিক মিয়া চৌধুরী সাহেব আগে 10 বস্তা সিমেন্ট লেখাইছলা, এখন মা বাবার মগফিরতর ওয়াস্তে আরো 5 বস্তা। নারায়ে তাকবীর। আল্লাহ কবুল করো, মঞ্জুর করো। এই সদকার বরকতে তান মা বাবার কবররে বেহেশতর বাগান বানাই দেও, তারারে মাফ করি দেও, জন্নতুল ফিরদৌসর মালিক বানাই দেও। বড় করি আমিন কউক্কা, দুরূদ শরীফ পড়উক্কা। সাল্লাল্লাহু আলা আলিমুদ্দিন সাহেব 500 টাকা। আলিমুদ্দিন সাহেব 500 টাকা, আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও। ইয়া আল্লাহ, জায়েজ হাজাত পুরা করি দেও, জিন্দা মুর্দা তামামরে মাফ করি দেও। আমিন ইয়া রাব্বাল আলামিন। الحمد لله، الحمد لله الذي هدانا لخير الأديان وأكمل لنا ديننا وأتم علينا نعمته ورضي لنا الإسلام دينا. اللهم يا حي يا قيوم، يا حي يا قيوم، يا حي يا قيوم، يا إلهنا وإله كل شيء إلها واحدا، لا إله إلا أنت يا ذا الجلال والإكرام. আরিয়ানর আম্মা 500। ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. يا أرحم الراحمين، يا أكرم الأكرمين. আল্লাহ, আমরা একমাত্র তুমারে খুশ করবার লাগি মাহফিলো আইছি রে বা। আয় আল্লাহ, আমরা খৌরা হুনরা হকলরে মাফ করি দেও। আল্লাহ, আমরা হকলর জিন্দেগির গুনারে মাফ করি দেও। ভবিষ্যৎ জিন্দেগি তুমার মর্জি মতো তুমার হবিবর তরিকা অনুযায়ী চলার তৌফিক দেও। আল্লাহ, ই মাদ্রাসার লগে যত মানষে মেহনত কররা হকলরে কাইল কিয়ামতর দিন তুমার হবিবর আরশর ছায়ার তলখানো জাগা দিও। আয় আল্লাহ, আমরার হায়াত যতদিন আছে তনাইখান সহি সালামত রাখিও। ইয়া আল্লাহ, ইমান ও ইসলামর উপরে দাইম ও কায়েম রাখিও। মরবার সময়খানো আমরারে খাতেমা ইমানর উপরে নসিব করিও। ইয়া আল্লাহ, আমরার ই মাহফিল থাকি নাম ধরি ধরি লক্ষ কোটি দুরুদ আর সালাম তুমার হবিবর রওজায় আতহরো পৌঁছাই দেও। صلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين. آمين برحمتك يا أرحم আমরা যারা উপস্থিত আছি, সমস্ত রুগীকে ইস্তেগফার জানাই, সবে।